ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు అందరికి ఏసుదేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం నన్న ఓరి పణిగిని ఓడుతాను ఓరిని బాగుతుంగితను ఓరిని నడిపిస్తాను ఓరిలో బేనుడన్న దుఃఖపరసురు మక్కు ఓరిని ఓదారిస్తాను. యెషయా గ్రంథము 57వ అధ్యాయము 18వ వచనము. ప్రార్థన. యేసయ్యా మీకు వందనకు తండ్రి. మరి నేడు మా అన్నలోరు అక్కకు చెల్లేకు మరి నీ కుటుంబకంతా కూడా ప్రభా క్షేమంగా మందటందుకు నిన్ను సాయంత్రంగా ఊరి పణిగిని ఊరి దాయని ప్రతి అరిదే కూడా నిమ్మ తోడు మంచి మున్నెడికి నడిపిస్తా అయ్యా. ప్రతి ప్రార్థన అవసరతను కూడా తీర్సయించొరే నీ కాలికి నగ తలపనం ఊరికి నిమ్మే అన్నీ ఆసి ఊరు దుఃఖ తిని మానుపోరి మున్నెడికి నడిపిసింజొరే. ఈ మాట అంతా ఏసైతే పిదిరితే తలపొరు మినం తండ్రి. ఆమెన్.